నలుగురు కొడుకులు గాని నలుగురు కోడళ్ళని తీసుకొచ్చి మన వల్ల మనవరాళ్ళ చూసుకొని సంతోషంగా వాళ్ళు గడిపిండు. ఇళ్ళ నా రకం చూడపోతే పెళ్లి చూడకపోతే వారి కన్న తల్లి పోటవ కాడ కలకల కలకల కన్నీరు తీస్తున్నది మైనాదేవి. కన్న తల్లి పోటవ కాడ అరగంట సేపు అలతేరింది కన్న తల్లి మైనవాది. కూరాడుకున్న కాడికి అయింది, కూరాడుకున్న కాడ 5 కోట్లు కట్టాడు, కూరాడుకున్న గడికి 5 కోట్లు పెట్టింది. కడప గడిగింది, కడపకి 5 కోట్లు పెట్టి కన్న తండ్రి వేడి కట్టి ఓ నాయనా నేను అత్తగారి పట్టం పోతున్నా, నాకు తిరిగించి దీవనాలే ఓ నాయనా, తిరిగించి దీవనాలే ఓ నాయనా, తిరిగించి దీవనాలు ఓ నాయనా, తిరిగించి దీవనాలు ఓ నాయనా, దీవనాలు పెట్టలేవా ఓ నాయనో, నాకు దీవనాలు పెట్టలేవా ఓ నాయనో. ఆ తల్లి పైన వాపిదేవి కత్తి కన్నంగా తిక్కది ఆమెది పైన ముట్టుదా మల్ల చేతుల పెడతా ఉన్నాడా. రాజ్యాల రాలతో ఒకటి పైన మైమెంత రానాలకు చాలా గుండె తెల్లవందని గుండెల గుండెలంతమై ఓ బిడ్డ పైన వాపిదేవి అత్తగారి పట్ల వెళ్ళిపోతున్న బిడ్డ. అయ్యో బిడ్డ కంపలు దేవో దేవుడా, బిడ్డ కంపలు దేవో దేవుడా, నా కాలు గుండె తెల్లవారే కారాదుకు, కాలుండే తెల్లవారే కారాదుకు, అయ్యో గుండెలకు వెళ్ళవారే ఓ దేవుడా, గుండెలకు వెళ్ళవారే ఓ దేవుడా, అయ్యో బిడ్డ నా కన్న బిడ్డ నా బిడ్డ, బిడ్డ నా కన్న బిడ్డ నా బిడ్డ, అయ్యో ఇన్ని రోజుల బట్టి నా బిడ్డ, ఇన్ని రోజుల బట్టే నా బిడ్డ, నిన్ను గౌరవంగా దాదుకున్నా నా బిడ్డ, నిన్ను గౌరవంగా దాదుకున్నా నా బిడ్డ, అయ్యో కన్నేరు మొలకవాలే నా బిడ్డ, కన్నేరు మొలకవాలే నా బిడ్డ, నేను ప్రేమ కొద్ది దాదుకున్నా నా బిడ్డ, నిన్ను ప్రేమ కొద్ది దాదుకున్నా నా బిడ్డ, అయ్యో పెరుగు మీది నీగడోలే నా బిడ్డ, నిన్ను పెరుగు మీది నీగడోలే నా బిడ్డ. ఓ బిడ్డమైన వాపిదేవి ఈ అత్తగారింటికి పోతాను బిడ్డ, నీ కన్న తల్లి నీకు ఉంటే అత్తగారింటికి అడుగుతున్న నీకు చెప్పబోన బిడ్డ. కన్న తండ్రి కన్న బిడ్డ కూర్చుండబెట్టుకొని నా కన్న బిడ్డకు అత్తగారిని కడుతులు చెప్పరాని ఒక్కొక్క మాట కన్న బిడ్డకు చెప్పవచ్చు. అయ్యో బిడ్డ నా కన్న బిడ్డ నా బిడ్డ, బిడ్డ నా కన్న బిడ్డ నా బిడ్డ, అయ్యో బిడ్డ నా కన్న బిడ్డ నా బిడ్డ, బిడ్డ నా కన్న బిడ్డ మగాది, అయ్యో అత్తగారి ఇంటి కాడ నా బిడ్డ, అత్తగారి ఇంటి కాడ నా బిడ్డ, అయ్యో అరిగి వెలిగి ఉండవాలే నా బిడ్డ, నువ్వు అరిగి వెలిగి ఉండవాలే నా బిడ్డ, అయ్యో బావ బంధువులు ఉంటే నా బిడ్డ, బావల బంధువులు ఉంటే నా బిడ్డ, అయ్యో బంధు కన్న తిరగవాలే బంగారం, నువ్వు బంధు కన్న తిరగవాలే బంగారమా. ఓ బిడ్డమైన వాపిదేవి అడగై పుట్టినాడు 2 వంశాల పేరు లేవాలే, కన్నుల పేరు నిలబెట్టాలి, కొండల పేరు నిలబెట్టాలి బిడ్డ. ఓ బిడ్డమైన వాపిదేవి అడదాని జీవితం అంటే నాకు లాంటిది, మగవాడి జీవితం ముళ్ళు లాంటిది, ఆకు ముళ్ళు మీద పడ్డా ముళ్ళు వచ్చి ఆకు మీద పడ్డా అక్షయ ప్రమాదం అంటే బిడ్డ. ఆడదాని జీవితం అంటే కుమ్మరింటికి ఆడుకుంటే ఎటువంటిదో ఆడవాళ్ళ జీవితం అటువంటిది బిడ్డ. మొన్న మంచుకున్న సేవ ఎంతో రకాలుగా వాడుకుంటాము, కొర్రవైనా పలికైన పుండలు పొందవై పెంట పొందని వారెత్తన బిడ్డ. అయ్యో ఒక్క మాట చెప్పుతున్నా నా బిడ్డ, ఒక్క మాట చెప్పుతున్నా నా బిడ్డ, అయ్యో మాట మన తండ్రి పెట్టు నా బిడ్డ, నా మాట మన తండ్రి పెట్టు నా బిడ్డ. ఓ బిడ్డమైన వాపిదేవి చేతుకున్న భర్తనాదాలు ఉండడు, పక్కింటి పిల్లగాడు ఎర్రంగా ఉర్రంగా ఉన్నాడు అని అరగంట దూకము కొరకు అడవి పడడానికి పక్కన పడితే అడదానికి లంగ పేరు మగవాడికి 9 పేరు పొందల పడ్డ ఒక బిడ్డ. అయ్యో బిడ్డ నా కన్న బిడ్డ నా బిడ్డ, బిడ్డ నా కన్న బిడ్డ నా బిడ్డ, అయ్యో పొయ్యిరాల కన్న బిడ్డ నా బిడ్డ, పొయ్యిరాల కన్న బిడ్డ నా బిడ్డ. అయ్యో కన్న బిడ్డ కూతురు గానాలు చెప్పి ఆ బ్రాహ్మణుల చేతిలో పెట్టిన మోలే బ్రాహ్మణుల గాని కూర్చుని ఆపిన పక్కని పల్లాకి లోపల కూర్చుండ పెట్టుకొని నందనందన ముకుందవదన
అరవైన మొదలైన వరకు రాలేదు కొరసామి ఇది పప్ప కూడా ముక్కిన అదే పెళ్లి ఇంతగా పెళ్లి నాకు చెప్తాను అమ్మ ఇక్కడికి దగ్గర తపసుకొండ రావడానికి అటువంటి ఒక ఊరు ఉత్తరాన అచ్చమల్ల తోటలు నిత్యమల్ల తోటలు తోటల్ల గుడారం వేసి ఆడవిళ్ళను గుడారం లోపల కూర్చుండ పెట్టిండు మరి రాజు వేటిపోయి రాజుతోని చెప్పి సొన్నాయి సప్పుల్లతోని డప్పు సప్పుల్లతోని ఆడవిళ్ళ నీళ్లు నింపుకోమంటాని రాజు అన్న బేటి అత్తగారి పట్నం ఇక్కడికి దగ్గర మైమత్తపురి పట్నం అయ్యా వాళ్ళ ఏడుగురు చూడబట్టింది ఆడవిల్లమైన వాది తండ్రి ఆగో పిల్లలు తీసుకొని వచ్చినము నీ కోడళ్ళు ఏడేడు ఏడళ్ళు నింపుకొని పెళ్లి చేసుకోవయ్యా ఓ రాజవర్యా రామల్ల మాట కూడా సంబరపడ్డాడు సంతోషపడ్డాడు నా కోడలు ఎదుర్కొండో నింపుకుంటానని రహస్యాల తోసుకుంటారు రంగుల లోపల నా భార్య సీతారది నా భార్య వేడి పోయి ముచ్చని చెప్పి నా భార్య తోలుకొని పోతానని భార్య